안녕하세요. 오늘은 제가 MBN에 다녀왔습니다. 그래서 후기를 해볼 거예요. 자, 첫 번째는 봄날 슬라임입니다. 얘는 제가 기포를 이렇게 해놨어요. 이거 처음 열어서 살짝 건드려 보니까 거미줄 같이 돼 있더라고요. 그래서 반죽을 했어요. 기포 좀 올리고 오겠습니다. 자, 일단 봄날 슬라임은 여기까지입니다. 두 번째는 영어 공책 숙제용입니다. 세 번째는 천점이요. 천점. 거의 다 유튜버 분들이 거의 1000점을 가지고 계시거든요. 전 없어서 샀습니다. 안 만진 지 진짜 오래됐는데 이거 부드러워. 자, 오랜만에 제가 1000점을 사왔습니다. 구리구리한 냄새. 자, 네 번째는 아이클레이입니다. 제가 예쁘게 만들려고 샀습니다. 다섯 번째, 아이폼. 2개 흰색으로 샀어요. 자, 그리고 여섯 번째는 전 대용량 물풀입니다. 왕자풀로 샀어요. PBA 성분이 있어서 그냥 사왔습니다. 되게 양이 많아서 좋은 것 같아요. 그리고 짜잔! 제가 한 번도 만져보지 못한 오도독 슬라임이 있어서 사왔어요. 5,000원입니다. 자, 만져보도록 하겠습니다. 냄새 꽤 이상한데? 오도독 진짜 처음 만져봐요. 이런 느낌이구나. 일단 오도독 등만 꺼내볼게요. 잠시만요. 자, 오도독만 이렇게 뜯어주었습니다. 괜찮지 않아요? 문구점 슬라임 치고는 많이 들어있는 것 같은데. 근데 여기 밑에 슬라임이 살짝 젤몬 느낌이 살짝 나요. 뚝뚝 끊어지고. 오도독 소리 들려드리겠습니다. 어떠신가요? 이제 아래 이거를 만져보도록 하겠습니다. 우와, 소리 좋다. 반죽을 할수록 젤리 느낌이 나요. 자, 소리 좋아. 자, 이제 이 오도독이랑 합쳐보도록 하겠습니다. 오도독 느낌이 그닥 좋진 않네요. 근데 새로운 느낌이. 손이 아파야 돼. 말랑말랑. 네, 괜찮다. 이거 달파파님이 샀던 것 같은데. 핑크 슬라임 섞기 할 때. 오도독인가? 자, 어쨌든 다음 걸로 가보시죠. 다음은 생수병 액기입니다. 으악. 냄새 괜찮아. 나와. 꿀꿀.
이 약간 경쾌한 소리가 시젤로 살 걸 그랬는데 약간 후회되네요. 뒤집기. 물소리 장난 아니야. 대박, 대박, 대박. 삐아삐움. 미고. 전 무엇보다 이 통이 마음에 든 것 같아요. 미니미니한 물통 모양. 이런 액계도 기포가 올라오는구나. 제가 이런 액계를 많이 안 만져서 이 액계는 액계 만들 때 쓰도록 하겠습니다. 꾸링꾸링 여러분, 안녕.